สวัสดีครับ บ่าวบอยเดินดินที่อีสานครับ พี่ศรีครับ จ้า สวัสดีจ้า มื้อนี้บ่าวบอยกับพี่ศรีครับ มาเลาะป่าเลาะดงหาหน่อไม้คือเก่าครับ มาฮอดพ่อใหญ่แล้วก็อยู่พุ้นครับ ต่อหน้า แล้วจังมีหมู่หลาย พ่อใหญ่มาฮอดละ เพิ่นมาหาหน่อไม้ครับ มื้อนี้เป็นเช้าวันที่ 4 มิถุนายนครับ สิโชคสิหมานบ่ เดี๋ยวจั่งใดไปติดตามนำกันครับ แม่ๆ ผม สวัสดีครับ พ่อลงฝั่งพุ้นบ่ อีพ่อหักก็มาคือได้เครื่องถุงไข่แล้ว พี่ศรีเห็นบ่ เพิ่นเอายอด เขาก็เอาเหง้ามันก็ได้ตั๊ว ป้าดพี่น้อง มาวันนี้มาสวยจัง สวยจัง มาวันนี้มาสวยจัง สวยจัง พี่น้องมาหากันหลายแท้เนาะ หมดแล้วบ่จัก สามสี่คนพุ้นครับ สามสี่คนเลย เดี๋ยวจั่งไปเบิ่งนำกันครับ นี่พี่ศรีพ่อ เอาโลด เป็นหน่อไม้ส้มเนาะ เอาหยังขอก็เอาเลย พุ้นน่ะ อุ้ย ลำบักใหญ่หนึ่ง อีกหน่อหนึ่ง โอ้ย โอ้ย มันหนีบเด้ มันหนีบ เอาหยังออกก่อน เอาไม้หรือเอาหน่อไม้ เอาไม้ออก เอาไม้ออกก่อน ต้องเสียมก่อนบินเหรอบ่ เอาไม้ออกก่อนเลยได้ไหม มันขาดแล้วแต่ว่ามันหนีบหน่อไม้นี่ ก็มันหนีบ ซับ โอ้ย บ่ขาดติ เป็นสั้นๆ นิ้วเขา คือจัง มาสวย อย่ามาสวยดิ มาเช้าอยู่ มาแต่เช้าโพดเลยสั่นบ่ มาแต่เช้าโพดเลยหิวข้าว สั่น กาแฟก็บ่ได้กินพี่น้อง เช้าหลาย ซับตัว โอ้ ขาวๆ เลยครับ คุณพี่น้องผม นี่ ขาดแล้ว ขาดแล้ว เราปล่อยต้องเอาขาวๆ เนาะ ขาวๆ งามๆ ครับ ครับ อู้ หน่อเหี่ยว หน่อเหี่ยว ดึงเอานั่น มันดึงได้อยู่นั่น อ้าว ปาด หน่อบักใหญ่นะ อู้ย หน่อเผา ออกบ่ได้ น้ำกอกออกบ่ได้ อีกหนึ่งหน่อครับ เอ้า เสียงหยัง เอาเขาเจ้ารถใหญ่มาบ่ โอ้ เสียงเครื่องบินบ่ เสียงรถนี่ ร้อนแล้วว่ะ ค่อยขึ้นร้อนนะ นั่น ขาวๆ มาแล้วครับ เอ้ย หน่อนี่พี่น้อง สามหน่อเลยครับผมพี่น้อง กิน หน่อขาวๆ เลยครับ หน่อบักใหญ่หนึ่งครับผมพี่น้อง ว่าหันมีแต่ผู้เฒ่าเขาจะเอามาดิเนาะ เห็นบ่ มีแต่ผู้เฒ่า เฒ่าอีหลีเด้อพี่น้อง อัน พิ่นก็เลยจ่งมาให้ บ่แม่นเพิ่นอยู่ใกล้ๆ เฮานี่บ่ พี่ศรีคิดว่าเพิ่นสิอายุจักปี 60-70 แล้วเนาะ 60 ขึ้นเนาะ 60-70 อยู่บ่จัก หลักเจ็ดบ่จัก แต่ว่าเขาเจ้าแข็งแรงแฮง มาแล้วครับ มาแล้ว มันเหนียวหลายจนติดเสียมครับผมพี่น้อง นี่ครับ แม่น โอ้ อยู่ฝั่งนั้นมันเป็นฮิมเซแล้ว ยุ้ย หน่อหนึ่งแดงจึ่งขึ่งพี่น้อง มื้อนี้พี่น้องในป่าไม่เดินหลาย ยังงามเลยหน่อนี้ โอ้ บักใหญ่หนึ่ง สีพุ้นน่ะ พุ้นน่ะ แดงจึ่งขึ่ง หน่อไม้เหี่ยวครับ หน่อไม้เหี่ยว อึ๊บ ครับ นางดินอีกแล้วครับผมพี่น้อง เป็นตาฮัก ตาฮัก โอ้ย เสียงพี่สีหักหน่อไม้พี่น้อง หักหน่อไม้เหี่ยว เป็นหน่อไม้ส้มครับ บอกว่าจะเอาหน่อนางดินหรอกพี่น้องผมนะ โอ้ย ขาวๆ นะครับ อีกหนึ่งหน่อครับ นางดินงามๆ ครับผม สับเลยครับ ขาวๆ เลยครับผม หน่อหนึ่งครับ โอ้ย คาตอพี่น้อง คาตอ คาตอ ได้ส่ำนี้นะครับ เสาอันนี้ โอ้ ครับผม ใส่ เปิดแห้งยางก่อน นี่ มันอวยไปทางพุ้นไหม อ๋อ มันหันดากมาหาข่อย เออ สับก็สิได้แต่ยอด คันข่อยสับทางนี้มันก็ได้แต่ยอดแล้ว หรือเอาอ่อน เอางาม ๆ เอางาม เอาพอดี เอาพอดี นั่น นั่น ขาแล้ว บุ้ย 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 ปาด สีสี อ๋อ คือหน่องามแท้หน่อยนะครับ เบิ่งพี่น้อง ใหญ่เบ้อเร่อเลย ใหญ่เบ้อเร่อเบ้อร่า เดี๋ยวสับทางเจ้าเด้อ ฮะ มียอดมันไหม บ่เบิ่ง อีมันอยู่ฝั่งนั้น นี่บ่ยอดมัน วางไงบ่ ดินก็ลง แล้วคือเอาใส่พี่สีฝนสิตกเนาะ ฮะ เอาบ่จะว่า เอาอีหลี เห็ดเด้ มันกำลังขึ้น ขึ้นก็ขึ้นโพโล ขึ้นเบิดคือเห็ด โอ้ หน่อบ่ใหญ่เด้ หน่อต้ม ขาวๆ ขาวบุ้ย งามอยู่ งามอยู่ ต้ม ไปซัดต้มเหมือนต้มกินกับแจ่ว ครับ นางดินขาว ๆ ต้มหน่อใหญ่แม่นสิ ขอบมันน่ะนะ ข เขาบ่เข้ากลาง เขาย้าน เออ เขาย้านเขาเจ้าเข้าป่าแล้วเขาหลง เออ บ่แม่นบ้านเฮาติ บ้านใดบุญ เออ เนี่ย เป็นบ้านเป็นหลงเลย แต่เขาเจ้าก็มา มักหาคักเนาะ ข้อยก็นึกว่ามันอันรุ่น 30 40 กว่าปี ปืด หน่อไม้สองหน่อพุ้นพี่น้อง ครับ งามเลย สับเอาบ้องครับ บ่าวปอจะเอาบ้องตรงนี้ครับ ฝานเฮ็ดหน่อไม้ส้มครับพี่น้อง โอ้ โอ้ มาแล้วครับ มาแล้ว โอ้ย พี่น้องครับ เบิ่งนะครับ จังอ่อนเลยครับผม โอ้ งามๆ เลยครับ นี่ แล้วไหนตัวหน่อเหี่ยวๆ เด้ นี่ตัวหน่อแดงๆ เหี่ยวๆ อิหยังก่อ อิหยังก่อพี่สี ครับพี่น้อง ขาวๆ เลยครับ นี่ แม่นแล้วมันบ่ได้หา อันนี้คือเฮาเนาะ มันหาแบบ ได้เท่าใดเอาไปปอกขายทั้งเป็นกิโลนะ โอ้ ตอพี่น้อง ตอครับนี่ เอาบ่ได้ครับ นี่ สับเอาหนึ่งได้ครับผม โอ้ย ขาวๆ เลยพี่น้อง อีกหน่อหนึ่งครับ ตออีกเลย นี่ ปลายไปต้มครับ อ่อนๆ ขาวๆ ครับ ครับ ขาวๆ ครับผม สับเลย สับเลย นะครับ หนึ่ง สอง สาม หน่อใหญ่ครับพี่น้อง หน่อน้อยเพิ่นขินซื่อๆ ดอกครับ หน่อน้อยๆ ข้างนอกเพิ่นขิงครับ หน่อข้างใน โอ้ย มาแล้วครับ นะครับผม ครับ ขาวครับผม ครับพี่น้อง นอนนั่งกินอีกนอนหนึ่งครับ ครับ ปาดพี่น้อง คลิปนี้บ่ทันได้ปาดอยู่พี่น้อง ปืดแปดปาด หน่อไม้กอเดียวสามสี่หน่อพี่น้องเอ้ย ใหญ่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  หน่อไม้ใหญ่ โอ้ ดินขึ้นเหนียวแท้ นี่ โอ้ย มาแล้วครับ มาแล้ว มาแล้ว โอ้ มันว่าขี้ดิน เห็นยอดมัน เฮ้ย ข้อยก็เข้าใจว่ามันมุดในขี้ดิน หน่อนี่บักใหญ่ครับผมพี่น้อง สวัสดีครับ อ๋อ คือไปทางพุ้นเลย คือไปทางพุ้นนั้น โอ้ย ตกใจหมด นึกว่าเป็นงู หน่อเหี่ยวเหี่ยว มาแล้วครับ หนึ่งหน่อ หนึ่งหน่อ หน่อเหี่ยวเหี่ยว อุ้ย หน่อไม้สับเสียงดังฟังชัดมาก หักดังโพะโชะโชะ ครับ เจ้าคือหมุนไปพอวะ โอ้ย พี่น้องครับ โอ้ย คือสิเอาได้ โอ้ย หน่อเหี่ยวเหี่ยว ปื๊ด หน่อไม้อิหยังสมาลายคักแท้พี่น้อง ลายมันปัดกับแก่ ลายว่ามันสินไหมสินมีพี่น้องเบ้ย พุ้นครับ พุ้นพี่น้อง อย่างสวยครับ ครับ เอานี้ได้ครับผม หนึ่ง สอง หุย ขาดแล้ว ครับ ใหญ่แฮงเนาะ พุ้นน่ะ ตั้งแต่หัวก็ยังเห็ดบักใหญ่ เห็ดพี่น้องเอ้ย เห็ดโขโลอยู่ หน่อบักใหญ่นี่ หัวใหญ่ปานนี้ เหง้าต้องใหญ่ หัวใหญ่ๆ นี่เหง้าต้องใหญ่ พุ้นน่ะ ปื๊ด กินกับผู้ๆ ซะเหรอพี่สี ปาด ข้อยสิเอาโลนึงพุ้นหน่อนี่ เอาหักพร้อม ปื๊ด พี่สีบ่ธรรมดา ปาด ย่างวูบๆ ผู้เฒ่าเพิ่นจ่งไว้ให้เด้ครับ เพิ่นบ่เห็นนี่ บุ้ย ปาด เบิ่งนี่ครับผม พี่สีเบิ่งล่ะ พุ้นน่ะ หน่อใหญ่เลย เหง้ากับปลายสมดุลกันอยู่เนาะนี่ เหง้ากับปลายสมดุลกันอยู่เนาะนี่ หน่องาม เอ้ย อุ้ย หน่อหนึ่งครับ หน่อขาวๆ เนี่ย ใช่เลย หน่อขาวๆ นางดิน โอ้ หน่อใหญ่อยู่ครับผมพี่น้อง นะครับ ย่างงามเลยพี่น้องผม ขาดแล้วครับ ปุ้ย อย่างสวย เบลอบลา พี่น้องครับ เบิ่งเนี่ย ย่างขาวเลยครับผม ขอบคุณนะครับ นางดินครับ นางดิน หน่อหนึ่งครับ เห็นแต่ปลายเพิ่นออกมาครับผม ปื๊ด ดินกับผุๆ ซะแล้วพี่น้อง ดินขี้เถ้าทับถม หน่อก็อวบบาดนี่พี่น้องผม มดแดง มดแดง โอ้ย สับเลยครับ สับเลย ปาด ปื๊ด หน่อไม้หน่อนี่พี่น้อง ปาด ครับ บักใหญ่ครับผมพี่น้อง เฮ็ดหน่อไม้ส้มครับ ตัวนี้ได้ส่ำนี้ครับพี่น้อง มันขึ้นได้น้อยส่ำนี้ครับ มีแต่ตัวบ่ายพี่น้อง ครับ วันนี้ได้ครับ หน่อหนึ่งครับ ขึ้นเหี่ยวครับผม โอ้ อีกหน่อหนึ่งครับ โอ้ย หน่อบักใหญ่ครับผมพี่น้อง หน่อบักใหญ่เลยครับ เอาหน่อนี้ก่อนครับผม จั่ว นี่ เฮ็ดหน่อไม้ส้มครับผมพี่น้อง ได้แล้ว ได้แล้ว พี่น้อง กอหมานบ่าวบอยครับ เคยมาเอาอยู่นี่ครับผมพี่น้อง ถ้าพี่น้องเบิ่งคลิปบ่าวบอยนะครับ บางคลิปนะครับ บ่าวบอยสิเอาอยู่นี่ หน่อบักใหญ่เป็นกิโลครับนี่ ห้อยบ่าวบอยเอาครับ มาเกิดอยู่นี่อีกพี่น้อง เบิ่งแหน่ บักใหญ่เลยครับ พุ้น พุ้น อีกหน่อหนึ่งครับ สั้นเทอเลยอยู่พุ้นครับผมพี่น้อง โอ้ พี่ศรีว่ามาที่หน้าบ่ทันข่อยดอกว่าซั่น ข่อยจักแล้วว่าซั่น เว้าแล้วบ่ เออ มาเทื่อหน้าบ่ทันดอก ก่อนนี่รู้จักละ พี่ศรีเพิ่นบ่เคยมานำบ่าวบอยฟังทางนี้จักเทื่อนะครับ วันนี้พาเอื้อยเพิ่นมา มื้อนี้พาเอื้อยเพิ่นมาลองเบิ่ง เพิ่นเห็นหน่อไม้ทางนี้เพิ่นว่า พาหน่อไม้ทางนี้ก็มีหลายตัวนี่เพิ่นว่า มีงามมีตัวนี่เพิ่นว่า หน่อนี่ใหญ่แฮงพี่น้องเบิ่งแหน่ พาด บ่เล่นแข่งกันมาก่อนนี่ เล่นใส่ผัก ว่าพี่สีว่าฮู้จักหม่องแล้วว่าซั่น ฮู้จักหม่องแล้ว บ่ทันข่อยดอกเพิ่นว่า อุ้ย หน่อที่ผมเอานะพี่สีแฮงอยู่เลิก บักงามเลย นี่ ขาดแล้ว ขาดแล้ว นะครับผม สวยงามตามท้องไร่ครับ คั่วเบิ่งหน่อไม้ดินก่อน เอาละ เหี่ยว เอาละ เอาละ มาเถอะนะ จังสิยัง เอามาคือขอจัน ถอนออก ขินมา ฟังไว้ทางนี้ เออ ไว้นั่นละ สิไปเอาดอก ดีไม่เอา ปาด แดงใจวาย ลงหมดแล้วพี่น้องเอ้ย นั่นละ ให้มันแล่นมันเสียมละ ใส่หน่วยตาโลด มาแล้ว มาแล้ว โอ้ย ถือหน่อไม้สับตา ว่าคือถือเลขเด้ กันนี่จะผู้หมานเนาะ โอ้ย หน่อบักใหญ่แดงจึ่งขึ่งครับผมพี่น้อง อย่าสับ อย่าสับ มันย่างฮอดมื้ออื่น เอ้ย ขาวๆ เขาก็หิว กาแฟก็บ่ได้กิน ปาดนอนพี่น้อง นะครับ อย่างงามเลยครับผม ปืด ปูดแปดปาด สิว่าหยังก็ว่าโลดพี่น้อง รับได้ซุอย่างนั่นแหละ ครับผมพี่น้องครับ สรุปผลงานเช้าวันที่ 4 ครับ มื้อนี้เมื่อยเอแหล่ครับผมพี่น้องเบิ่ง หน่อไม้ยามบ่าวบอยครับ ขาดหมดเลยพี่น้อง ยามบ่าวบอยก็ได้ พุ่นแรงออกหมดเลย พุ่น นี่ยามพี่สีครับ พี่สีเอาแต่หน่อไม้เหี่ยวเหี่ยว บ่าวบอยเอาแต่เป็นหน่อไม้หน่อตำครับ อันนั้นคันสิเฮ็ดเป็นหน่อไม้ถุงก็ได้ หน่อไม้เผาเคี่ยนก็ได้ครับ อันนี้เฮ็ดเป็นหน่อไม้ส้มครับ นี่เฮ็ดหน่อไม้ส้ม หน่อไม้ถุงก็ได้ นี่หน่อเขียวๆจังซี่ครับผม หน่อนั่งดินกับบักหลายเด้อครับผมพี่น้องอยู่ข้างล่าง ครับผม สำหรับคลิปนี้นะครับ บ่าวบอยแล้วก็พี่สีนะครับ ก็สิขอตัวออกเมือก่อนนะครับ สิไปกินกาแฟบ้านพี่สีก่อนครับผม จ้า สวัสดี พบกันคลิปหน้า พี่น้องอยู่ดีมีแฮงร่ำรวยสุขภาพแข็งแรงครับ สวัสดีครับ บ๊ายบาย อันนี้คือเฮ็ดเกเรไปจังซี่ ฮะ เอ๊ะ ไปฟันยาวเลยสิ บ่ครั้งมันก็ไม่ลงนะ ไปครับผมพี่น้องออกเมือนำกันครับ พี่สีเห็นหน่อไม้เอาอีกแล้วครับ กำลังสิออกเมือพี่น้องมื้อนี้ ไปได้บ่เนาะบัดนี้ สับขาแล้วติ อุ้ย ข้างในอีก ข้างในอีก โอ้ย เมือได้บ่ล่ะ ใส่เบิกสู้ ย่างค่อยๆก็สิบ่ล้มบ่บัดนี้ ใส่พี่สี พี่สี ส้มให้ดู ส้มให้ดู เออ ย่างอีกเด้ โอ้ย ปาด ห้อยเขาเจ้าเอาหน่อเหี่ยวสองหน่อข้างบนล่ะ ข้างเทิงบ่ อุ้ย เขาเจ้าบ่เอาหน่อนี่แล้วพี่สี ใส่ย่างอีกบ่ นั่น ตัวไหนหน่อยนึงเด้นี่ เบิ่งพี่น้องเพิ่นเอาข้างบนครับผม นั่นสองหน่อเหี่ยวๆครับ นี่เอาใหม่ๆครับผมพี่น้อง นี่แดงๆครับ ปลาแดงๆสองหน่อ นี่บ่าวบอยมาพ้อหน่อหนึ่งอยู่นี่ครับ นี่ เจ้าบ่เห็นครับนี่ เอาไปสีนะ ของเห็นก็ยังอดบ่ได้อยู่ โอ้ย มันก็อ่อนซ้อนหน่อไม้นี่เดียว หน่อไม้กำลังหลาย อัน คันไปบ่แม่นพ้อหม่องอันเพิ่นเอาเข้าก่อนนี่ก็บ่ได้ก็ให้หาเอาคือกันเด้ครับผมพี่น้อง แค่นี้แต่หม่องนี้ ผู้เฒ่าเพิ่นมาก่อนสามคน แต่ว่าเพิ่นตาบ่ดีปานใด ใส่เบิ่งหน่อที่สอง ปาด พุ้นนะครับผมพี่น้อง ไปได้บ่เนาะบัดนี้เนาะ เอา ก้อนอีกนะ เป็นหน่อไม้ถุงบ่ หนักแท้ อ้าว เนี่ย มันทางนี้ก็พ้ออีกบัดนี้ นี่เด้อล่ะ โอ๊ย เอาก่อน เอาก่อน หามซ่อยเนี่ยเด้อ โอ้โห ตัวไผตัวมันในงานนี่ หันมาทางนี้ก็พ้ออีกบัดนี้ โอ๊ย เอาทางใดเนี่ยบัดนี้ แฮงเมือแฮงหลาย พี่ ปาด ใหญ่กว่าเก่าบาดนี่ อุ้ย จั่งใด๋ล่ะบัดนี้เมือ ก็ย้อนสิเอาล่ะแม่ เมือได้บ่เนาะบัดนี้เนาะ ปาด อีแม่ลาวคือสิสะออนเนาะ ก็ได้หลายแท้ คือไปคราวเดียวหนึ่ง เพิ่นสิว่า หล่นละ คะแนนยามเจ้ามัน ยามมันหนา มันบ่คือยามตัวนี้ มันบาง สิฮอดบ้านบ่ล่ะพี่น้อง ยามขาดขวบว่ะ พุ้นน่ะ ลิออกหมดเลย โอ้ย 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 นั่นล่ะจั่งได้หลาย ยอ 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 อย่าล้มเด้ คันล้มนี่แตกกระจายเลย เคิ่งหนึ่งเลย มันไปเคิ่งหนึ่งเลยเด้ บางทีนี่ เพิ่น เออ คันล้มมันแตกกระจายออกเลย หึ หน่อไม้เหี่ย เหี่ยอยู่นำก้นแล้วสิได้ เอาโลด โอ้ย พี่สี อ้าว เนี่ยอีกแล้ว ป๊าด ขาดแล้ว ขาดแล้ว บ่ฮอดรถซ้ำ โอ้ โอ้ย จั่งใด๋ล่ะบัดนี้ นี่ ยามขาดหมดแล้วพี่น้อง โอ้ย ตาย ยามสะหลงงอง คนสะหลงแงงนี่นะ สะหลงแงง ตอนนี้สะดุดยอดงานนี่แล้วเลย เดี๋ยวไว้ข้างก่อน เบิดแฮง เออ หันเข้ามาเบียดเลย เบียด เออ ฮอดอยู่ดอกบาดนี้ เอามาถ้าแม่ เอาน่ะ หน่อไม้ข่อย ได้หน่อไม้เหี่ย ใส่เลย ใส่ ใส่ โอ้ย เอาใส่เดี๋ยวนี้ เหี่ยอีกซะเนาะ บัดนี้เหี่ยบ่ได้ เจ้าสิมาลอยเอาเลย แฮงหายากอยู่ ของขึ้นอยู่ สายเก็บได้ ย่างไปหารถแล้วบ่พี่น้อง เอาเนาะ เสกขวด แต่บัดนี้ผมบ่เอาจ่อย บ่เอาจังบ่มีเนี่ยใส่ เขี่ยมัดกับบ่ได้เด้อ บ่แม่นหญ้า คันหน่อยาวๆ คาเดียวนี่พอได้เขี่ยมัดอยู่ เอาเข็มห้อย เอาเข็มห้อยเสียบ เสียบขึ้น เข็มกระสอบมาห้อยแล้ว นี่คือองคุลิมาน ห้อยของคอย่างเลย ว่าสิมา มื้อนี้ว่าสิพ้อเห็ดอีกก็บ่พ้อจ่อยพี่น้องผม พ้อกันใหม่คลิปหน้าครับ แม่ๆ ครับ พี่ๆ น้าๆ ทุกคนครับผม ไปแล้ว ไปแล้ว